พ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิแชนแนลเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางให้พี่น้องคือเก่าเนาะ สำหรับลาวพัฒนาเนาะครับเนาะ ของงวดวันที่ 3 เด้อพี่น้องเด้อ ก็มาเบิ่งผลมันออกนำกันเนาะพี่น้อง ข้างบน 798 เนาะ ข้างล่างออก 37 โอ้ย เสียดายเนาะพี่น้องเนาะ เด่น 5 6 1 2 บ่มาจากสูตรเนาะพี่น้องเนาะ สำหรับงวดนี้ก็ถือว่าหลุดเด้อพี่น้องเด้อ สูตรนี้ก็ถือว่าหลุดเนาะงวดนี้เนาะ ก็ต้องขอโทษขออภัยเนาะซะเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ 5 ธันวา 68 เนาะครับเนาะ สำหรับลาวพัฒนาเฮา ตามกันต่อเลยพี่น้อง งวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้ ตามกันต่อนะครับเนาะ ตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ ก็อย่าลืมกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิแชนแนลเลยเด้อพี่น้องเด้อ บ่าวภูมิก็บ่ค่อยมีเวลามาอัดคลิปปานใดเนาะ แต่ก่อนบ่าวก็ลงหลายแนวทางอยู่เนาะพี่น้อง แต่ก่อนก็ลงหลายแนวทางอยู่เนาะ ทั้งฮานงฮานอยเนาะ แต่ก่อนหวยลาวเอ็กต้าเนาะ แต่ว่าในบ้านเขียวก็ยังลงคือเก่าพี่น้อง ก็มีอยู่ประมาณ 40 แนวทางเนาะ สำหรับในบ้านเขียวเนาะพี่น้อง เผื่อใครอยากเข้าบ้านเขียวก็แอดไลน์มาได้เด้อครับเด้อ มีอยู่ประมาณ 40 แนวทางเนาะ ลาวทีวี ลาวเอ็กต้าเนาะ สำหรับบ้านเขียวบ่าวภูมิก็ให้หลายอยู่เนาะพี่น้องเนาะ มาเบิ่งเด่นนำกันเนาะพี่น้อง สำหรับเด่นหวยลาวพัฒนาเนาะ งวดวันที่ 5 เนาะพี่น้องเนาะ สำหรับตัวเด่นเนาะ บ่าวให้เด่นไปที่ 6 6 กับ 8 เด้อพี่น้องเด้อ นี่สำหรับเด่นเนาะ ให้เด่น 6 กับ 8 เนาะ นี่สำหรับลาวพัฒนาเนาะ เด่น 6 กับ 8 บาดนี้ก็มาจับคู่นำกันเนาะพี่น้องเนาะ เด่น 6 กับ 8 ย้ำว่าตัวเลขก็ให้เพื่อเป็นแนวทางเด้อครับเด้อ มีเข้ามีหลุดเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ จับคู่เนาะ จับ 6 ก่อนเนาะพี่น้อง 60 61 64 65 80 81 84 85 87 บ่าวบ่ได้จับให้เนาะพี่น้องเนาะ เพราะสำหรับ 87 เนาะ ก็กันไว้นำเนาะพี่น้องเนาะ กันไว้ที่ 67 กับ 87 เด้อครับเด้อ นี่สำหรับลาวพัฒนาเนาะ งวดวันที่ 5 ธันวา 68 นะครับเนาะ สำหรับเด่นให้เด่น 6 พี่น้อง ตัวเลขก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง ไผมักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเด้อพี่น้องเด้อ นี่ เบิ่งชุดสามตัววัดใจเม็ดเดียวเนาะพี่น้อง สำหรับวัดใจเม็ดเดียวนะครับเด้อ นี่ 07 เอ้ย ขออภัย วันบ่าวว่าสิเขียน 087 นั่นแหละพี่น้อง แต่ว่ามันเป็น 078 เนาะ นี่คือชุดวัดใจเม็ดเดียวเนาะครับเนาะ นี่ สำหรับคลิปนี้เนาะ ก็ฝากพ่อแม่พี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิแชนแนลนี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ